দিছে, বুঝলাম না। কেন কই? বুঝলাম না, ঘরো কিতা কেউ নাই নি, কাম রইলো। কইবা মাজন সাব? ওই, আছো নি? কিতা বা, মেঘ গেল না বুয়া, তুমি একদিন অইলো না, তুমি দেখি আইলায়। না বা, অউ থুড়া কাম রইছিল না নি? অউ আর কি, অনো আইলাম আর কি, কই কামগুন শেষ করিলাই। মেঘর মাঝে কাম করি কিতা করতায় বা? যাও বাড়িত যাও গিয়া, শরীরটা একবার আরাম দেও। কাম তো হারা বছর করবা। জি না, জি না, জি না, অউ থুড়া কাম রইছিল, কই অগুন শেষ করি দিমু। বুঝরা তো? আর মেঘ ইতা কিচ্ছু অইতো না, আমি কাম করতাম পারমু, এক কাম করুক, আপনে চাবি দেউক্কা গোডাউন, আর জো করি, আমি কাম করিলাই। ইতা কাম কাজ করি কিতা করতায়? যাও বাড়িত যাও গিয়া, 2-4 দিন রেস্ট লই যাও। যাও বাড়িত গিয়া ঘুমাও। যাও রইদ উঠুক, যাও। ও, তখন আর আপাতত কাম নাই, না নি? কইছিলাম আমি, আপনে চাবি কুনটা যদি দিতা, কাম গেছেন করিলাম। আচ্ছা, এখন আপনে যখন চাইরা না, আর জো করি, এর যাই গিয়া করমু নে নাই। আর থুড়া কথা আছে, কিছু টেকা যদি দিতা, বুঝরা তো আর অভাবর সংসার, অসুস্থ সবাই বাড়ি, কিছু টেকা যদি দিতা, ভালা অয় আমার লাগি। গেছি না, ব্যাংক বন্ধ, তুমি তো দেখরায়, মেঘর মাঝে যাইতাম, বুঝছি, যদি দিতা আমার হেল্প অইলো। আর ব্যাংক বন্ধ, ব্যাংকো যাইতাম পারছি না, কেন বুঝছো না? মেঘ 3 দিন ধরি আকালাতুল মেঘ দের, কিলা যাইতাম বুঝরায় না নি? তুমি নিবায় নে, কাম উম শেষ করে একলগে নিবায় নে। তাও অখন বাড়িত যাওগি, গিয়া তুমি শরীরটা কিছু রেস্ট দেও। আচ্ছা। নিবায় নে, আইও 2-4 দিন পরে। আচ্ছা, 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 যাউক্কা। সালাম আলাইকুম। সাদা সাদা কালা কালা, রং জমেছে সাদা কালা। ওরে ভাতিজা, দোকান লাগাইলা নি দেখি? ওই বা কাকু, কিতা লাগে? না রে বাবা, ও বুঝছো নি, আমারে যদি তুমি দিতায়, অনো চাউল 2 কেজি, ডাইল 2 কেজি, তেল, আর ওলা থুড়া বাজার বুঝো না, ঘরো এক জরিও বাজার নাই, আর ও বাক্কা অভাবে যার দিন, বুঝছো নি, কাম কাজও নাই, বুঝছো নি? আচ্ছা বা কাকু, নিবায় নে, নিবায় নে। এতে বাকি নু দিতে হইবা। বা তো না করছেন বা গাঁওর কেউরে না করছেন, তাপসু বা বাকি উকি দিতাম না। তে তুমি এক কাম করো, সামনে নতুন দোকান একটা খুলছে, ও দোকানো যাও, বাকি দিলেও দিতে পারে ও দোকানো। তে বাকি দিতে না, জানি? আচ্ছা রে, ঘুরতে আর যাইছি। আমার কুদাল কই, তুইলাম। কোন কুদাল? যাইলাম গিয়া। আইছইন রে, তানরে আমি বাকি দিতাম। সাদা সাদা কালা কালা। এ শাহরিয়ান, ধর রে, ওখানে নিয়ে তো। ও আম্মা, ভাই, এই কই? পালাও, পালাও। ও ভাই, আমরার ঘরো তো কিচ্ছু নাই, আম্মাও বেমার, ওষুধ লাগবো। ও, ঘরো কিচ্ছু নাই নি? না, না। ওষুধও শেষ অই গেছে আম্মার। আরে, শেষ অই গেছে। আচ্ছা, তুই যাও কিন্তু, আমি গিয়া দেখি আর কিতা করা যায়। ওকে। এই, এই, খেলাউলা তুই আর দৌড়ো। সালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা করো? জি না, ও তো ছবি তুলতাম। কোন ছবি তো না, আপনে দুইটা তুলিয়া দেউক্কা চাইন। আমি পারমু নি রে? পারবা, পারবা রে, পারবা না। ও তো অইছে রে, অইছে, অইছে। আর আচ্ছা, এখন কিতার দায় নি অইতে আসলে? কইছিলাম, থুড়া দরকার আছে, বুঝছইন নি, লাগি আইছলাম, কিলা কইতাম। আমার কিছু টেকা লাগবো। ইয়া আল্লাহ রে বা, এখন কইতাম পারলাম না রে বা, কিতা কইতাম। তুমি এমন সময় কইলা রে বা, এখন তো আতো টেকা পয়সা নাই, বুঝছো নি? ও দেখো, জোর এখান কিতা ও যে আপনার যে কিতা বা, কিতা না। ও, আমার মনো অইছে এখান কথা, তোমার কথা মনো নাই রে বা। ও যে আমার বাড়ি এখান, যে ওয়াল তুলতাম, বুঝছো নি, 12 বাই 14। 12 বাই 14? হ্যাঁ। ওখান ইট কতখান লাগবো, ওখান তা তুমি কইয়া দিলাও রে বা। ইট 12 বাই 14? ওই, ওই, ওখান তা কও। তুই 2500 বা 3000 লাগতে পারে। ও, আচ্ছা, তোমারে আমি বাদে ফোন দিয়া কইমু নে। ফোন দিয়া লাগলে, করলে আমি তোমারে কইমু নে। আচ্ছা, এখন তুমি আমার কিতা কইতে আসলে, কইলাও। ও, আগেও তো আপনারে কইলাম, ও টেকার কথা আর কি, কিছু টেকা যদি দিতা। আল্লাহ রে, আমার তো এখন আত খালি, বুঝছো নি? এখন ও দেখো, বাড়ি এখান ওয়াল তুলতাম পারি না, টেকার জ্বালায়। এখন আমি কিতা করবো, তোমারে দিতাম পারতাম না রে বা। ও, আচ্ছা। তে যাই গি রে বা। আচ্ছা রে, আচ্ছা, আর ও একটা ডাল পড়ছে, বুঝছো নি? ও, ওগুতা তুলিয়া যাইও গি। ও না, মানুষ তো যাইতো আইতো পারে না, আমরা পানি কিনে পারতাই না রে বাচ্চা। আর বেজার অইও না রে, আপনার না, বেজার না। আচ্ছা। যাও গি। আচ্ছা। আচ্ছা। সালাম আলাইকুম। মানে ফের এক মেঘে বাড়ির সবতা নষ্ট করি আইলে, আর ইতা জো করি আর আমার নৌকাও নষ্ট অইলো, দূর। ইয়া, দেখো যাই না, দূর। এটা দেখি ইমকে যাই কি, বুঝলাম না বিষয়, বড় মেহমান লাখান। ও মানিক ভাই, অমকে আও, অমকে আও, ইমকে কই যাও? বেফানা লাখান, অমকে আও। কিতা বা? উবা, উবা, আইরাম। অনু বাবা, অনু। ওরে বাবা, আইরাম চিন্তায় ভালা লাগে না রে, ও। মাইজা লাভ নাই রে, ও। অনু মাঝে বাদাম দা, ওটা সাফ করছিলাম কিছু, মেঘে ইটা আটাই ফেলাইছে, আর ইটা না, আটা যার না। অনে যে করলাম তো আমার নখ চুলা এমন অবস্থা খারাপ অইছে, খাও আর ইয়া। বড় বেজার বেজার লাগে রে তোমার মুখখানটা, বুঝলাম না বিষয়। কিতা যে কইতাম বুঝছো নি, অভাবর সংসার বুঝছো নি, কামে গেছলাম, কাম থাকি দিলাইলো, কইলো অখন নাই, মেঘর দিন। এর লাগি কিতা তো কাম বন্ধ অইতো না, অখন টেকা পয়সা নাই, ইবায় আম্মা বেমার, ওষুধ ডাক্তারর কাছে নিয়া যাইতাম, ওষুধর ঘরো খানির টেকা নাই বুঝছো নি। ও আইলাম তোমার কাছে, অখন তোমারেও কইতে দেখছি না, তুমি ডাকায়, ও তোমার কাছে আইছি, অখন কিতা করতাম রে বুঝছো নি, কিচ্ছু ভালা লাগে না। অখন একটা পরামর্শ দেও, কিতা করা যায়? ইউ কিতা পরামর্শ দিতাম রে, ও আমারও অবস্থা, বুঝছো তো? ঠিক আছে রে, বসো না, তোমারও কিতা করতাম বুঝছো নি, কিচ্ছু ভালা লাগে না, গরিবরও জন্মিয়া, পরিষ্কার বিপদ, অখন না পারি সইতাম না পারি। কাম কাজ করতে আছে বুঝছেন? পাইছি বুঝছেন? কিচ্ছু নাই ভাই, একটা আছিল যখন তো আমারও অনেক কাম কাজ বন্ধ, ওলা আমারও দিন যায়, বহুত কষ্ট মষ্ট করিয়া। লা কিতা করতাম? অখন চিন্তা করি ভাই। অখন কামও আছলাম, বুঝছো নি, এক সাইডও আছলাম। তো তারা অখন আমারে অখন মেঘর লাগি বুলে মেঘ ছাড়, তো অখন কিছু টেকা পাই, আও টেকাও দেন না, করতে আর কিতা কইতা রে, অনে মালিক হলেও করেন ফেতরামি। টেকা লইয়া গেদানি। টেকা দিতা পারি এমনিও শরীরও বুঝিত নাই, বাড়িরও ইলা বালা নাই। ও সংসারও বুঝরায় তো আর অখন বর্তমান অবস্থা। আর কিচ্ছু নাই, কিতা করতাম, বালা লাগে না আর বলতে। আর তা করবো, যাইরাম গি, বুঝছো নি? আচ্ছা। তুমি থাকো, আমি যাইরাম গি, বালা বালা লাগে। কাম কাজ মিলাইলে আমারে কইও, ফোন দিও। যাইরাম গি, তুমি তোমার দেখো, বেশি জো করিও না, বুঝছো নি? আচ্ছা। কিতা পানি উনি লাগিও না বেশি। না, ও তো যাইরাম গি। কিতা করতো রে, ও গরিব কুতাও ঠেকি গেছে। আমার লাখানো সেম কালচার। আর কিতা করমু? নাই, উঠি। আমাদের সমাজে প্রায়ই দরিদ্র, তাদের মধ্যে অনেকেই পরিশ্রম করে ন্যায্য মূল্য পায়, অনেকে আবার মাথার ঘাম পায়ে ফেলেও তাদের এই যে ন্যায্য মূল্যটা পায় না। এবং এটিই হলো আমাদের সমাজের কিছু মানুষের মূলনীতি। তাদের এই ব্যবহারে অনেক মানুষ কাটাতে হয় ক্ষুধার অনাহারে দিনরাত।